กราบสวัสดีครับพ่อแม่พี่น้องเอฟซีช่องภาพมวลชัย มื้อนี้เสาร์วันที่ 29 มกราคม 2569 นะ พ่ออยู่ตลาดอำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ พาพ่อแม่พี่น้องมาสำรวจราคาควายกับน้อง ควายงามถืกๆ กะซื้อครับ เวียดนามนะครับ ไปส่งลูกเจ้าใหม่ก็มีนะครับ ได้ไปส่งไปหยังกันแล้วครับ ควายแม่ ไปส่งกันแล้ว ขายดีครับ นัดนี้เวียดนามซื้อดี เพราะว่านัดที่แล้วซื้อบ่ดี แต่ว่านัดนี้ซื้อดีครับนี่ เอาฝากพ่อแม่พี่น้องมารับชมรับฟัง ฝากกดติดตาม กดกระดิ่ง กดซับสไครบ์ ครับผม นะ พ่อเบนเจ้าได้หยังมานี่ โอ้ย ได้ของงามมาก ไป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  โอ้ย ถามหาอยู่ พ่อเบนได้แต่ของงามมาก ของงามให้เอฟซีได้ไหม อีดอนเลย นะ อีดอนกับตัวนั้นก็ไปเลย ได้อีดอนตัวใหม่มา เออ ได้แต่ควาย ถิ่มขวัญเนาะ ผู้ใดถิ่มขวัญนั่น ได้แต่ควายดอนมาเนาะเจ้า ได้ควายดอนมาตัวมันหมาน ขายดีเนาะ ควายดอน พุ้น พ่อใหญ่ปองก็ขายหมดแล้ว เอาไปส่งไปหมดแล้วครับ นัดนี้ขายดีครับ นัดนี้ขายดีครับ ควายดอน ดอนฟันน้ำนมไหม ดอนฟันน้ำนม ลูกพ่อใดล่ะครับนี่ ลูกสาว ลูกสาวเจ้ายอดรัก ฟันน้ำนมเลย ฟันน้ำนม สูงเท่าไหร่ล่ะครับนี่ ร้อย 137 137 137 บวกลบ ลูกสาวเจ้ายอดรัก 137 บวกลบ ฟันน้ำนม ในห้างไง ขวัญหลาย ขวัญถัดมาล่าก็มีขวัญหาบเงินหาบทอง ควายขวัญหลาย เอ้า มันเป็นอีหยังล่ะแม่น เป็นควายขวัญหลายนะครับ ลูกสาวเจ้ายอดรัก ใช่ แน่นจิกเลยดิ มุ่นจริง ใช่ มุ่น หางยาวเลยเขานะครับ เปิดราคาไว้เท่าไหร่ครับนี่ เปิดไว้ 45,000 บาทครับ 45,000 บาท ครับ 45,000 ไปผสมเอา ครับ ครับ ไปผสมเอา ฟันน้ำนมอยู่เด้อครับ ครับ ฟันน้ำนมครับ ใส่ได้ตัวใดมาอีกครับบัด นี่นี่ แม่สาวน้อย สุดหล่อนี่ สุดหล่อตัวผู้ สุดหล่อ สุดหล่อ ผู้น้อย ลูกพ่อใดครับนี่ สายเก่าเจริญ ละ สายเก่าเจริญครับ ผู้น้อย นี่นั่งเถิงแล้ว ผู้น้อยสายเก่าเจริญนะครับ โอ้ งามครับ โอ้ย ผู้น้อย คอตันดี บั้นท้าย ขาว ขาวปานผู้สาว ครับ หางยาวเลยเขา บั้นท้าย เครื่องเพชร อายุได้ 8-9 เดือน 8-9 เดือน เปิดราคาเท่าไหร่ครับนี่ 25,000 บาท 25,000 บาทนะ สายเก่าเจริญ ครับผม ครับ 25,000 บาทเนาะ ใส่ตัวใดอีก ตัวนี้ก็แม่น ตัวนี้เพิ่นจองแล้วเมื่อกี้นี่ จองแล้วว่าติ ขายไปเท่าใดตัวนี้ จองไป 27 27,000 บาทนะ ครับผม เอาฟองปีกเหลือสองตัวเนาะ เหลือสองตัว ดำกับดอน เอาฝากเบอร์โทรนะครับบัด 081 081 896 896 6893 6893 พ่อเบน โทรสนใจ ครับผม ตามเบอร์โทร เอาโชคๆ กันมันครับ ครับผม ครับผม แม่ลูก เบอร์โทรจำบ่ได้อย่างนี้มึง ห่วย เดี๋ยวสิบอกเบอร์โทร เบอร์โทรจำบ่ได้ว่าติ แม่ลูก ลูกผู้คือลูกแม่ ไป 47 แม่ลูกแม่ติ ลูกแม่ครับ แม่ลูก ลูกแม่ แม่เพิ่นบ่ 140 อยู่ติ แม่ลูกแรก บ่ถึงดอก 37 แม่ 137 38 ลูกตัวแม่ นั่นนี่ล่ะ จังซั่นคนเตี้ยบ่ได้ผัวดอก เออ ลูกตัวแม่ มักบ่คือกัน ลางเทื่อก็มักต่ำ ลูกเพิ่นอ้วนๆ สมบูรณ์ดีนะครับ 137 38 นี่ล่ะครับ ควาย ลูกตัวสองติดแม่ติ ลูกตัวแรก ลูกตัวแม่ เปิดราคาเท่าใดครับนี่ เปิดไว้ 47 47 นะ เอาฝากเบอร์โทรนะ 47,000 บาทนี่ 47,000 บาท 47,000 บาท แม่ลูก ลูกแม่ย่างดี แม่ลูกงาม ลูกบิ๊กเบิร์ด 47,000 บาท แม่ลูก ลูกแม่ ลูกสาวบิ๊กเบิร์ดนะครับ ลูกสาวบิ๊กเบิร์ด เอาไหมครับแม่ มาแต่ไกลใส่รถเมียแม่นี่ เบิ่งดู เดียวกันบ่ พูดละเบิ่งลูก ก็แม่มันติละ แม่มันเท่าไหร่ 47,000 บ่ได้ดอกลาอยากเอาไปมันมาถาม แยกให้เพิ่นโลด ค่าล่อให้ราคานั่นน่ะ ผู้สิเอาลูกมันก็มีอยู่น่ะ เอา 47,000 บาท เอาฝากเบอร์โทรแหน่ครับ เบอร์โทรให้ เบอร์โทรนั่น จับตัวท่านทองนี่คือ อ้าว 082 082 850 850 1224 1224 พ่อพล พ่อพล ซ้ำสูง 47,000 บาท แม่ลูก ลูกแม่ โทรสอบถามต่อรองราคาเบิ่งเลยครับเด้อ สนใจติดต่อมาด่วน ครับ เอาโชคๆ หมานๆ ครับ มูลาใหญ่ๆ ลองเบิ่งครับ ได้สิเต็มแล้วบ่เด้อ พอ แม่มูลาใหญ่นี่ เต็มรถไม่เป็นไร แม่เดียวติครับนี่ ท้องไปครับ จัก ยังบ่ทัน ยังบ่รู้คือกันเนาะ ซื้อมาคือกันเนาะ แม่มูลาหางบ่ขาวครับ 140 อยู่ดอกเนาะพ่อ ฮะ เราก็บ่รู้คือกันว่าสูงเท่าใดนะครับ สูงเท่าใด เปิดราคาเท่าใดล่ะพ่อนี่ ไม่ได้เปิดหลายนี่ 35 35,000 บาท 35,000 บาท ได้มาตัวเดียวติพ่อ 35,000 บาท แม่นี่ 140 บวกลบอยู่ดอกครับ เอาพี่พ่อฝากเบอร์โทรหนะครับ โอ้ย พ่อมันจำบ่ได้ จำบ่ได้ที่เบอร์โทร เท่าไหร่ล่ะพ่อนี่ แม่ลูก ฮะ แม่น่ะ 26 แม่ลูก 26 ติ บ่ แม่มัน แต่แม่ 26 เด้อครับ นี่เด้อเนี่ย พ่อแม่พี่น้องเฮาก็เบิ่งเอา แต่แม่เพิ่นให้ เพิ่นเล่าเสียว 26 นะครับ เล่าเสียว 26 แต่แม่มัน เวียดนามนี่ถืกคักกดราคาคนไทยนะครับ พอคนไทยซื้อก็หาว่าคนไทยแย่งเจ้าของซื้อนะครับ ตลาดเสรีนะครับ ผู้ใดให้ราคาหลายเราก็ให้ขายให้ผู้นั้นนะครับ แม่ลูกจักบาทพ่อนี่ ว่าอยากได้ 31 31 แม่ลูก ลูกผู้ติครับ ลูกผู้ ลูกผู้แม่ลูก 31 เด้อครับ เอาฝากเบอร์โทรหน่อยพ่อ 083 083 668 668 9230 9230 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคากับพ่อลองเบิ่งนะครับเด้อ แม่ลูก 31 ลูกเดียวนะครับ ซื้อขายขีดสีที่เบอร์กันหลายแล้วครับมื้อนี้ เวียดนามซื้อหาควายบ่ได้นะ มื้อวานยามแลงบ่มีควายเข้ามานะครับ เข้ามาก็เข้ามาหน่อย พอตอนเช้ายังมีเข้ามา จั่งมีเข้ามา จั่งได้ซื้อได้ขายกันนะครับ แม่สูงๆ โอ้ คือมีตัวสูงๆ สิพ่อมาส่งเพิ่นติ นี่ขายแล้วครับ ขายแล้ว สีเบอร์ไปหมดแล้ว ขีดสีแล้ว แม่ใหญ่เก่าครับ นัดนี้ นัดที่แล้วแม่ใหญ่บ่เอา นัดนี้แม่ใหญ่เก่า แม่น้อยเก่า โอ้ พ่อพันธุ์ พ่อพันธุ์ลูกพ่อใดเนาะครับนี่ ลูกสายเพชรอุดร อายุเท่าใดเนาะครับ 2 ปี 2 เดือน เพิ่นสูงเท่าใดเนาะ บ่ได้วัด 2 ปี 2 เดือนนะครับ สายเพชรอุดรครับ บิดหน่อยหนึ่งนะครับ ร้อย นี่สายเพชรอุดร 2 ปี 2 เดือน เปิดราคาเท่าใดเนาะครับ 85,000 บาทนะครับ เอาฝากเบอร์โทรไว้นะครับ 090 090 585 585 2639 2639 นะครับ ผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่ง ยาวอาดลาดเลยครับ ยาวดีครับ เอาหางช่วงท้ายดี เครื่องเทศบิดหน่อยหนึ่งนะครับ 85,000 บาท โทรสอบถามตามเบอร์โทรเพิ่นเลยครับเด้อ เอาโชคๆ มานะครับเด้อ ครับ พ่อแม่ลูก ลูกแม่สิครับนี่ ลูกผู้ครับ แม่ลูก ลูกผู้ ลูกแรกเนาะนี่ ลูกแรกครับ แม่ลูก ลูกผู้ ควายลูกแรก แม่ 137 38 บ่ ลูกแรก ราคาเท่าใดเนาะครับนี่ ราคา 27,000 ครับ 27,000 บาท 27,000 บาท ต่อได้ เอาฝากเบอร์โทรไว้เนี่ย 083 083 148 148 5126 5126 เอาใครสนใจก็โทรสอบถามต่อรองราคาเราเบิ่งเด้อครับเด้อ พ่อแม่พี่น้องเฮา ลูกผู้นะครับ เป็นห้องราคาบ่หลาย ต่อได้นะครับ ต่อได้นะครับเนาะ เอาแม่สาวน้อยจักบาทเนาะนี่ ผมขายให้ลูกไหม เตี้ย โอ้ ขายไปให้เอาแล้ว จักบาทล่ะครับ ส่ำนี้ ขาย 20 บาท ซาวหน่อยหนึ่งครับ โอ้ แม่สาว ลูกคันเทพ ฮะ ลูกคันเทพ กล้วยอยู่นั่นล่ะ ติดมาแล้วกล้วยตลาดก็เลย เห็นอยู่ผูกกล้วยผู้ใด เอ้ย ตัวนี้ เป็นขายกันแล้ว ซาวกว่านะครับ ซาวกว่า เอาครับ เอาโชคๆ มัน แม่ดอนน้อย ผู้ดอนน้อย ผู้ดอนน้อยครับ บรรยากาศซื้อขายกัน เวียดนามก็กดราคา คนไทยก็เอามาก็ต้องขายนะครับ ยังสิขีดสีที่เบอร์ไปแล้ว ได้หยังมาเนาะครับนี่ นะ ถ้าใจของตัวนี่ติ นี่แหละครับ แม่ลูก แม่ลูก ลูกแม่ติ ลูกผู้ครับ โอ้ นี่ติแม่ลูก นี่แม่ลูก ลูก ลูกผู้พญา ลูกผู้ ลูกเพิ่นเนี่ยเป็นลูกภูพญา แม่นครับ แม่เป็นลูกบิ๊กเบิร์ด แม่เป็นลูกบิ๊กเบิร์ด ลูกชายเป็นลูกภูพญานะครับ ลูกชายเป็นลูกภูพญานะครับ แม่นี่เป็นลูกบิ๊กเบิร์ด ควายลูกแรกเนาะ ควายลูกตัวที่สอง ลูกตัวที่สองติดแม่ สูงเท่าไหร่แม่เพิ่น แม่เพิ่น 145 บวกครับ 145 บวกนะครับ แม่ 145 บวก ลูกชายเป็นลูกภูพญา แม่เป็นลูกสาวบิ๊กเบิร์ดนะครับ แม่ลูกเปิดราคาเท่าไหร่ครับ ไปนี่ 45,000 กว่า 45,000 บาท ได้มาคู่เดียวนี่ติ เอามาคู่เดียว เอาฝากเบอร์โทรไว้นะ เบอร์ 096 ครับ 096 145 145 7234 7234 ใครสนใจโทรสอบถามต่อรองราคาเบิ่ง แม่ลูก 45 เนาะ 45 45,000 บาท ต่อรองได้ แม่ลูกเป็นลูกสาวบิ๊กเบิร์ด ลูกติดแม่เป็นลูกสาวภูพญานะครับ 45,000 บาท ต่อรองได้นะครับ ดอนแม่ตัวนี้ ดอนแม่เตี้ยตัวนี้ แม่ทั้งคู่ครับ ตัวดอนกับตัวดำ แม่ทั้งคู่ คู่นี้ว่าจักบาทครับนี่ คู่นี้ว่าไว้ 20,500 ครับ 20,500 เด้อครับ คู่นี้ ดอนกับดำ ตัวแม่ทั้งคู่ 20,500 นะครับ 20,500 ต่อได้ ลาวฮ้องให้ต่อ ตัวดำนี่ก็เป็นตาเอา ตัวดอนก็เป็นตาเอา 20,500 เท่านั้น ลาวฮ้องไว้ซื่อ ต่อรองได้นะครับ เหลือสองตัวนี่ติ เอาฝากเบอร์โทรนะครับ เอาฝากเบอร์โทรเนี่ย 081 ครับ 081 602 602 1849 1849 นะครับ 20,000 เท่าใดก็คู่นี่ 20,500 25,000 พันนะครับ คู่นี่ โอ้ เป็นตาต่อเลยครับ 25,000 พันนะครับ โทรสอบถามตามเบอร์โทรเพิ่นเด้อครับเด้อ ผู้ใดมัก ควายงามๆ ก็มีเข้ามาเยอะครับ ควายแม่เขาแปลกๆ จั่งซี้ก็มี แม่เขาแปลกจักบาทเนาะนี่ แม่ลูกนี่ เจ้าของบ่อยู่หั่นน่ะ โอ้ เขาข้างหนึ่งแหลม ข้างหนึ่งตู้หั่นน่ะ ควายเขาแปลกครับ เบิ่งดู ควายเขาแปลก เตี้ย ขายแม่ลูกแล้ว ขายแต่ลูก ขายแต่แม่ ครับ เหลือแต่ลูกมันติบัด เหลือแต่ลูกมันกับเมียขอนแก่นนั่นตัวบัด โอ้ ควายงามผู้ใดน้อนี่เนาะ ควายงามห้อยว่า แม่ ตัวแม่ทั้งคู่ ตัวเถิกหมดนี่ เขาเจ้าว่าตัวแม่ เหลือแต่ตัวแม่ คู่นี้เอาจัก 12,000 เลยบ่ เท่าไหร่คู่นี่ เท่าไหร่นี่ 12,000 แม่นบ่ มองเอา มองฮ้องเด้ 12,500 มองเอา 12,000 พุ่นน่ะ ห้อยว่า ตัวแม่หมดเด้อครับ ตัวหนึ่งหางดอด หางดอด เพิ่นฮ้องให้ต่อซื่อดอกครับ 12,000 คู่นี่ 12,000 คู่นี่ครับ ตัวแม่ทั้งคู่ เอาฝากเบอร์โทรในห้อยว่า โอ้ยเจ้า ฮะ 086 235 235 6448 ครับ 6448 เอา 12,500 เด้อครับ คู่นี่เด้อ ต่อรองลาวเอานะครับ ต่อรองลาวตามเบอร์โทรนะครับ ดอนแม่ลูก ลูกแม่ครับ 45,000 ครับ เปิดไว้ ลาวเปิดราคาไว้ 45,000 บาทนะครับ แม่ลูก ลูกตัวแม่ โอ้ ขาวดีเนาะ ลูกเพิ่น ขนสั้น แข้งขายาวดีครับ ลูกเพิ่น ลูกตัวเมียอย่างดี 45,000 นะครับ 45,000 บาท แม่ลูกนะครับ ได้มาคู่นี้สิครับ เด้ 45,000 บาทนะครับเด้อ แม่ลูก ลูกแม่อย่างดี แม่ลูกควายลูกแรกเนาะ แม่ก็ทับอีกไป แม่เป็นสัตว์แล้วขนาดเราว่า เป็นสัตว์หลายเทื่อแล้วยังบ่ทับเนาะ เท่าไหร่ก็ 45,000 บาท เอาฝากเบอร์โทรไว้นะครับ เบอร์โทรก็เอากับผู้ ใช่ล่ะ เจ้าของคลิปเลยครับ โอ้ เบอร์โทรเจ้าบ่มี พี่ เอา เบอร์โทรเราบ่มีพะนะ เบอร์โทรเพิ่นบ่มี แต่เนาะ พ่อพันธุ์นี่ไปทางใดเนาะ นี่เจ้าของควายเขาแปลกมาแล้ว แม่สาวน้อยจักบาทละพ่อนี่ จักบาทครับ ฮะครับ 9,700 นะครับ แม่สาวน้อย 9,700 บาท ฮ้องไว้ซื่อต่อรองเอา เอาฝากเบอร์โทรไว้นะครับ 087 428 428 9499 ครับ 9499 นะครับ 9,700 บาทนะครับ ลองห้องไว้ต่อรองเอานะครับ 9,700 9,700 ใช่เราพ่อ พ่อควายเขาแปลกของเจ้าติพ่อ เอ้ย เขาแม่ข้างหนึ่งแหลมข้างหนึ่งตู้ เบิ่งดูครับ ลูกเถิกคือลูกแม่ครับ ลูกเถิก จังสี่จักบาทละพ่อนี่ เท่าไหร่ครับ 15 พะนะ เบิ่งดูครับ เขาเพิ่นแปลกดี 15,000 บาทนะครับ 15,000 บาท 15,000 บาท แม่ลูก ลูกตัวผู้เด้อครับเด้อ ควายเขาแปลก แม่เพิ่นเป็นควายเขาแปลก 15,000 บาท เอาฝากเบอร์โทรหน่อยพ่อ ฝากเบอร์โทรนะ 089 098 เอา 098 680 680 5001 5001 เอา ผู้ใดสนใจโทรสอบถามต่อรองราคาเรา พ่อของเรามึง 15 ควายมาตัวโนนสาดพะนะ พ่อเราอะ โทรสอบถามเบิ่งเด้อครับเด้อ ดอนน้อยๆ นี่จักบาทเนาะครับนี่ ห้องไว้ 6,000 นะครับ ดอนน้อยตัวผู้ ผู้น้อย 6,000 แม่สาวนี่ครับ แม่สาวนี่ 16,000 นะครับ 16,000 นะครับ ผู้ดอนน้อยนี่ 6,000 แม่สาวดอนน้อยนี่ 16,000 16,000 นะครับ ห้องไว้ซื้อต่อรองได้นะครับ ต่อรองได้ เบิ่งเขาหางช่วงท้ายเพิ่น โอ้ เขาหางช่วงท้ายดี ยาวดีครับ ขาดน้ำเลี้ยงหน่อยหนึ่ง เอาฝากเบอร์โทรไว้หน่อยครับ สองตัวนี่ ครับ 094 094 751 751 6109 6109 เอา ใครสนใจก็โทรสอบถามต่อรองราคาเบิ่งนะครับเด้อ ตัวหนึ่ง 16,000 ตัวใหญ่ 16,000 ตัวน้อย 6,000 นะครับเนาะ โทรสอบถามตามเบอร์โทรนะ รายละเอียดสอบถามเพิ่นเบิ่งนะครับ ว่าต่อรองได้หน่อยหลายปานใดนะครับ แม่ผู้ดอนน้อย 6,000 แม่สาวดอน 16,000 นะครับ ไปเบิ่งควายแม่สาว เป็นตาเลี้ยงอีกตัวหนึ่ง ลองเบิ่ง ควายแม่สาวติเสี่ยแม็ก สูงเท่าไหร่น้อครับนี่ 130 กว่าเนาะ อายุ 2 ปีไป 9 ปี 130 สิเข้า 2 ปีนี่ล่ะครับ สิเข้า 2 ปีนะ ควายแม่สาวสิเข้า 2 ปี อัตลักษณ์ตาแดงแจ่มจำครบนะครับ เปิดราคาเท่าไหร่ครับนี่ 35,000 บาท เปิดราคาไว้ 35,000 บาทนะ ต่อรองได้นะครับ เป็นห้องไว้ต่อซื้อ เอาฝากเบอร์โทรไว้นะครับ 082 369 5024 5024 เอา ใครสนใจก็โทรสอบถามต่อรองราคาเบิ่ง 35 เนาะครับเนาะ แม่สาว หางใหญ่ๆ หางยาว ดี รายละเอียดต้องโทรสอบถามเจ้าของควายนะครับ 35,000 บาท ต่อรองได้นะครับ ครับ บรรยากาศตลาดอำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ สำหรับเสาร์พฤหัสนี้นะครับ เรามือคล้องละ มือคล้องควายน้อย โอ้ ควายแม่ครับ ควายน้อย ควายแม่ เวียดนามเอาแม่ คนไทยเอาลูกไปเต็มรถเลยครับนี่ เต็มรถเลยครับ ตัวผู้ตัวแม่เพิ่นก็เอาครับ ตัวผู้ตัวแม่ก็เอา เอาหมดเลย ยัดรถพ่อวอเลย เอาหมดเลย ทั้งดำทั้งดอนครับ ควายแม่ก็เอา ควายผู้ก็เอา ควายน้อยๆ จังซี่แหละครับ เวียดเอาแม่ คนไทยเอาลูกนะครับ ตัวนี้ก็กำลังสิคล้องอีกอยู่ครับเนี่ย คล้องเอาลูกมันติ เอาลูกมันให้อยู่ โอ้ คล้องเอาลูกมัน หูยาวครับนี่ ตัวแม่ ตัวแม่นี่มันแก้มงัวเพิ่นอยู่นี่แหม หมดตลาดมีตัวนี้ล่ะ หูยาวที่สุดนี่ หมดตลาดมีตัวนี้ล่ะ หูยาวที่สุดเลย ลูกพ่อใดนี่ ปลาเกียวมั้ง ลูกปลาเกียวมั้งพัน โอ้ ย ปลาเกียวซื้อมั้งนี่ ว่าน้ำกลนซื้อดิ ตัวแม่ยังดีนะครับ ตกน้ำเลี้ยงครับ หูยาว แข้งขายาว หูบ่ต้องห่วง หูจักเซนนี่ 80 บ่นี่ รุ่นนี่ เอาประมาณอีกแล้ว ประมาณ 80 เซน พุ่นละ โอ้ ตา อยากย่างนะครับ แต่กล้วยมันลึงกล้วยเนาะ ตาแหวน ฮ้องไว้เท่าใดก่อนนี่ ฮะ 22 พุ่นน่ะ ต่อได้ครับ ต่อได้หมดมื้อ ถ้าบ่หนีจากกัน ต่อได้ ฮ้องไว้ 22 ต่อ เพิ่นต่ออยู่นี่ ฮ้อง 22 เอา ฝากเบอร์โทรไว้นั่น 064 064 2270 2270 419 ครับ 419 22,000 ลูกป้าเกี่ยวมั่งเพิ่นน่ะ เพิ่นว่า โทรสอบถามตามเบอร์โทรเบิ่งเด้อครับเด้อ ช้างอุดรครับ สูงเท่าไหร่ครับ 143 143 แม่สาวลูกช้างอุดรครับ สูง 143 อายุเท่าไหร่แล้วนะครับนี่ อายุ 2 ปี 2 ปี 4 เดือน 2 ปี 4 เดือน สูง 136 เพิ่นว่า 136 ติ 140 ราคาเท่าไหร่ก็ 29,000 29,000 ครับ 140 29,000 ลูกช้างอุดร อุดร 29,000 บาท มันเหลือตัวเดียวเนี่ย เอามา มันเหลือตัวเดียวนี่ เพิ่นสิขายลดราคาลงมาแล้วนะครับ ลูกช้างอุดร 29,000 แล้ว เอาฝากเบอร์โทรไว้นะครับ เนี่ย 087 087 8533 8533 776 ลูกช้างอุดร เหลือ 29,000 แล้ว ควายปี 4 เดือนติ 2 ปี 4 เดือนพะนะครับ ลูกช้างอุดร สูง 140 บวกลบ ฮ้องไว้ 29 เวียดนามวนนี่สิห้อยอยู่นี่ แฮงบ่ได้ห้อย บ่ให้ห้อย เอาโทรสอบถามต่อรองราคาแม่เราเด้อครับเด้อ ผู้ใดมัก ผู้ใดชอบก็ได้ รายละเอียด โทรสอบถามเพิ่นเบิ่ง มาเบิ่งควายแม่ลูก ลูกตัวผู้ แม่ลูก ลูกตัวผู้ ลูกชายเพิ่นเนี่ยเป็นลูกพ่อใดพ่อ ลูกช้างอุดรนะครับ แม่มันสูงเท่าใดครับพ่อ แม่ 145 ควายลูกตัวที่สองติดแม่ติ ควายลูกตัวที่สองติดแม่ ลูกผู้เป็นลูกช้างอุดร แม่สูง 145 แม่เพิ่นทับไปพ่อ แม่ทับไว้อีกแล้วนะครับ ลูกช้างอุดร แม่ 145 ลูกตัวที่สองติดแม่ ลูกสามในท้อง แม่ก็ทับไว้แล้วนะครับ รับประกันท้อง แม่ลูกเปิดราคาเท่าใดพ่อ แม่ลูกเปิดราคาไป 70,000 นะครับ แม่ลูก 70,000 บาท 70,000 บาท แม่ลูก 70,000 ลูกตัวผู้ติดแม่ลูกช้างอุดร แม่ก็ทับไว้อีกแล้ว รับประกันท้อง แม่ลูก 70,000 เอาฝากเบอร์โทรไว้แหน่พ่อ ให้ฝากเบอร์โทรไว้แหน่เนี่ย ผู้หอบเสื้อผ้านี่ 085 751 0594 0594 เอา ใครสนใจก็โทรสอบถามต่อรองราคารายละเอียดกับเพิ่นเบิ่งนะครับ ควายอยู่อุดรเด้อ แม่ลูก 70,000 ลูกช้างอุดร แม่ทับไปอีกแล้วนะครับ เอา โชคๆ หมานๆ เด้อครับเด้อ ถ่ายควายงามมีปอก่อนนะ ซื้อเราไปนอนนี่ ใส่ของโตตัวนี้ติ พ่อพันธุ์ลูกตัวใดครับนี่ ลูกชายแก้วฟ้า จักเดือนครับนี่ 7 เดือน ลูกชายแก้วฟ้า 7 เดือน 7 เดือน ป๊าด ขน พ่ออยู่ตาน้อยแท้ พ่อใหญ่ตาน้อยแท้ 7 เดือนมันนะครับ ลูกชายแก้วฟ้า ลูกชายแก้วฟ้า 7 เดือนมันนะครับ เนาะ เขาหางช่วงท้ายดี เครื่องเพศตรง เครื่องเพศตรงดีนะครับ เปิดราคาเท่าไหร่ครับนี่ เปิดราคาไว้ 19,000 จ้ะ 19,000 บาท เอ้า บ่หลายตัวนี่ 19,000 บาท ต่อรองได้อีกเนาะ ต่อรองได้อีก ลูกชายแก้วฟ้า 19,000 บาท ต่อได้ ลองฮ้องไว้ซื่อนะครับ เอาฝากเบอร์โทรหนะครับ เบอร์โทรน่ะเป็น 092 092 641 641 5208 5208 ลูกชายแก้วฟ้า 19,000 บาทนะครับ ควายปีเดียวติ 7 เดือน ควาย 7 เดือนนะครับ ฮ้อง 19,000 บาท ผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่งนะครับเด้อ เอา โชคๆ หมานๆ นะครับเด้อ ครับ ครับ เอามาเบิ่งควายงามมีพ่อเราก่อนนะบัดนี้ พ่อสวัสดีครับ แม่ลูก ลูกแม่ย่างดีตัวนี้ แม่เพิ่นสูงเท่าใดพ่อ แม่สูง 150 ลูกตัวแม่นี่ ลูกพ่อใดครับนี่ ลูกลุงเจริญ โอ้ย แม่ 150 ลูกสาวลุงเจริญ ควายลูกแรกติพ่อ ควายลูกแรก แม่สูง 150 ลูกสาวติดเป็นลูกสาวลุงเจริญนะครับ เป็นลูกสาวลุงเจริญ เขาหางช่วงท้าย โอ้ย บ่ต้องห่วงนะครับ หางช่วงท้ายบ่ต้องห่วง เบิ่งราคาอีพ่อเรานะ เปิดราคาไว้เท่าใดพ่อ เปิดราคาไว้ 200,000 บาทนะครับ พ่อเราลดได้ดอก เอาฟังพ่อฝากเบอร์โทรไว้แหน่ครับ 087 087 8544 8544 264 264 เอาผู้ใดสนใจรายละเอียดควายแม่ลูกตัวนี้ก็โทรสอบถามพ่อเราลองเบิ่งนะครับเด้อ นะครับ โทรสอบถามพ่อเราลองเบิ่ง นี่ละคือบรรยากาศตลาดอันอำเภอศรีธาตุ จังหวัดอุดรธานี สำหรับเสาร์พฤหัสนี้นะครับนะ ฝากพ่อแม่พี่น้องเข้ามารับชมรับฟัง ฝากกดติดตามได้เด้อครับเด้อ สำหรับนัดนี้ก็คือสิขอบคุณพ่อแม่พี่น้องที่เข้ามารับชมรับฟัง ให้สุขภาพแข็งแรงร่ำๆรวยๆนะ สำหรับมื้อนี้ขอกล่าวคำว่าขอบคุณหลายๆ สวัสดีครับ